살짝 접어서 척추를 조금 더 펼쳐볼게요. 무릎 관절을 조금만 더 접어서 배와 허벅지 가까이. 허리가 불편하면 고개 접고요. 한 번만 더 이어갈게요. 발을 들어서 최대한 헬보 가까이 허벅지랑 무릎을 밀어내시고 힘들면 이렇게 정강이에 붙여도 괜찮아요. 평발이신 분들은 그 상태에서 오른쪽 고관절을 살짝 낮춰주세요. 오른손 이제 바닥 짚고 오른쪽 고관절을 낮춰서 오른 발등이 바닥을 볼 수 있게 고관절 수평을 만들어주시고 오른 발등이 바닥을 볼 수 있게 오른 발등이 바닥에. 자, 이번에 오른손 단단히 짚고 왼손을 하늘로 끌어올려. 여유 되시면 시선 따라갈게요. 그리고 천천히 발과 손을 내려오고 쪽으로 당겨올게. 움켜 잡아볼게요. 자, 깍지 낀 손 멀리 뻗어볼게요. 이때도 어깨가 으쓱하지 않도록 귀와 어깨 사이는 멀게 만들어내시고 들이마셨다가 내쉬면서 배꼽부터 바닥 현상으로 올라오시고 자, 왼발 양손보다 한 뼘 뒤 V자 스탠딩 스플릿 갈 거예요. 오른다리 하늘로 쭉 끌어올립니다. 왼발은 양손보다 한 뼘 뒤에 내려놓으시고 왼발은 양손보다 한 뼘 뒤 내려놓으시고 오른다리 들어올려요. 스탠딩 스플릿 오시면 좋아요. 상체 더 끌고 올라오시고 왼무릎 펴보시고 양손 풀어서 앞쪽 바닥 빈야사 갑니다. 플랭크